بسم الله، الحمد لله، والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. އުއްމަތުގެ އަބްޠާލުން މި ސިލްސިލާގެ ފަސްވަނަ ޕްރޮގްރާމަށް މަރުޙަބާ. އާދެ، މި ބަރަކާތްތެރި ރަމަޟާން މަހު އަޅުގަނޑުމެން މި ގެނެސްދޭ އުއްމަތުގެ އަބްޠާލުން މި ސިލްސިލާއަކީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަތިވެރި ޞަޙާބީންގެ ތެރެއިން އެބޭކަލުން ދުނިޔޭގަ ތިއްބަވަނިކޮށް، ސުވަރުގެ ވަންނާނެ ކަމުގެ އުފާވެރި ޚަބަރު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވާފައިވާ ބައެއް ބޭކަލުންގެ ޙަޔާތްޕުޅުގެ މައްޗަށް އަޅުގަނޑުމެން އަލިއަޅުވާލާ ތައްޔާރުކޮށް ގެނެސްދެމުންދާ ސިލްސިލާ ޕްރޮގްރާމެއް. އެގޮތުން މި ޕްރޮގްރާމުގެ ހަތަރުވަނަ ބައިގަ އަޅުގަނޑުމެން ގެނެސްދީފައިވާނީ ޢުމަރު ބުނު ޚައްޠާބް ރަޟިޔަﷲ ޢަންހުގެ ޙަޔާތްޕުޅުގަ ހިނގާފައިވާ ޙާދިސާއެއްގެ މައްޗަށް. އަދި ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެކެ އަޅުގަނޑުމެންގެ ނަފްސުތަކާ އަދި އަޅުގަނޑުމެންގެ މުދަލާ އަނބިދަރިންނަށްވުރެން ލޯބިވުމުގެ މުހިއްމުކަމުގެ މައްޗަށް. ކޮންމެއަކަސް ޢުމަރުގެފާނު ފާހަގަވެގެން ގޮސްފައި ވަނީ އެކަލޭގެފާނުގެ މުޅި ޙަޔާތްޕުޅުގަ ވެސް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެކެ ލޯބިވެވަޑައިގެންނެވި އަދި އިސްލާމް ދީނަށް އެތައް ޚިދުމަތްތަކެއް ކުރެއްވި ބޭފުޅެއް ގޮތުގަ. އާދެ، މިފަދަ މަތިވެރި ޚިދުމަތްތަކެއް އިސްލާމް ދީނަށް ކުރައްވާފައިވާ ބޭފުޅުންނާ މެދު ނުވަތަ ބޭކަލަކާ މެދު އިސްލާމް ދީނުގެ ޢަދާވާތްތެރިންގެ ހިތްތަކުގަ ހަސަދަވެރިކަމާ ރުޅިވެރިކަން އޮންނާނެ ކަމީ އެއީ އަޅުގަނޑުމެން އެއްވެސް މީހަކު ޝައްކު ކުރާނެ ކަމެއް ނޫން. އަދި އެގޮތުން ޢުމަރުގެފާނު ވެސް މިފަދަ ހަސަދަޔާ ރުޅިވެރިކަން ކުރިމަތި ވަޑައިގެންނެވި. ނަތީޖާއަކަށް ވެގެން ދިޔައީ، އަޅުގަނޑުމެންގެ އުއްމަތުގަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަވަހާރަވެވަޑައިގެންނެވި ހިތާމަވެރި ޙާދިސާއަށް ފަހު، މީސްތަކުން ބޭކަލަކު އަވަހާރަވެގެން އެންމެ ހިތާމަކުރެއްވި ދުވަސް އުއްމަތާ ކުރިމަތިވުން. އާދެ، އުއްމަތުގެ ތެރޭގަ ފިތުނަ ފަސާދަ އުފެދުމުގެ ދޮރު ހުޅުވިގެން ދިޔުން. އެއީ ޢުމަރުގެފާނު ޝަހީދުވެވަޑައިގެންނެވި ޙާދިސާ. އެ ޙާދިސާ ހިނގާފައި ވަނީ ހިޖުރައިން 23 ވަނަ އަހަރުގެ ޙައްޖު މަހުގެ ތެރޭގަ. އާދެ، މި ޙާދިސާ އިމާމް ބުޚާރީ އަދިވެސް އެތައް މުޙައްދިޘުންނެއް ވަނީ އެބޭކަލުންގެ ފޮތްތަކުގަ ޞައްޙަ ސަނަދުން ބަޔާން ކުރައްވާފަ. އަޅުގަނޑު މިތާނގަ ޖުމްލަ ގޮތެއްގަ މި ޙާދިސާ ބަޔާން ކޮށްދެއްވާން. އަޅުގަނޑު މިތާނގަ ޖުމްލަ ގޮތެއްގަ މި ޙާދިސާ ހިނގި ގޮތް ވަރަށް ކުރުކުރުކޮށް ތިބޭފުޅުންނަށް ބަޔާން ކޮށްދޭނަން އިރާދަކުރެއްވިއްޔާ. އާދެ، އަދި މި ޙާދިސާއިން އަޅުގަނޑުމެންނަށް ލިބޭ ބައެއް ޢިބްރަތްތަކުގެ މައްޗަށް އަޅުގަނޑު އަލިއަޅުވާލާނަން. ކޮންމެއަކަސް ޢުމަރުގެފާނު ޝަހީދުކޮށްލީ މަދީނާގަ އޭރު ދިރިއުޅެމުންދިޔަ މަޖޫސީއެއް. އާދެ، މުޣީރާ ރަޟިޔަﷲ ޢަންހު ގެންގުޅެމުންދިޔަ އަޅެއް. އޭނައަކީ އެކި އެކި ތަފާތު މަސައްކަތްތައް ދަނގަޑުން ކުރަމުންދިޔަ މީހެއް. ނަމަކީ އަބޫ ލުއުލުއު. އަޅުގަނޑުމެން އެންމެނަށްވެސް އެ ނަން އިވުމުން އެއީ ކާކުކަން އެނގޭނެ. އެހެންނޫންތޯ؟ އާދެ، އުއްމަތުގެ ފާރޫޤުގެ ބަނޑަށް ޚަންޖަރު ޖަހާ އެކަލޭގެފާނު މި ދުނިޔެ ވަކިކޮށްލި މުޖުރިމް. ކޮންމެއަކަސް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މިސްކިތްކޮޅުގަ، އެކަލޭގެފާނުގެ މިޙްރާބުކޮޅުގަ އުއްމަތުގެ އެންމެ މަތިވެރި މާތް އަޞްޙާބު ބޭކަލުންނާއިގެން އިމާމްވެ، އެރޭގެ ފަތިސް ނަމާދު ކުރެއްވުމަށް ޢުމަރުގެފާނު ހުންނަވަނިކޮށް، އެކަލޭގެފާނުގެ ބަނޑަށް މި ނުލަފާ މުޖުރިމް ޚަންޖަރު ހަރާލި. އާދެ، އޭނަ ގެންގުޅުނު ޚަންޖަރަކީ ދެމިޔަލީ ޚަންޖަރެއް. އަދި ޚަންޖަރުގަ އޭނަ ވަނީ ނުރައްކާތެރި ޒަހަރެއް އުނގުޅާފަ. ކޮންމެއަކަސް ޢަބްދުﷲ ބުނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، އެރޭގެ ފަތިސް ނަމާދަށް ޤަމަތް ދެއްވުމުން ޢުމަރުގެފާނު، އެކަލޭގެފާނުގެ އާދަފުޅުގެ މަތީން ސަފްތަހުގެ މެދުގަ ހިންގަވާ ސަފްތައް ހުރީ ސީދަލަށްތޯ ބައްލަވައޭ. އަދި ނުސީދަލަށް ހުރި ސަފެއް ވެއްޖެޔާ އެ ސަފެއް ތެދުކުރައްވައޭ. އެގޮތުން، އެގޮތަށް ޢަމަލު ކުރެއްވުމަށްފަހު އެކަލޭގެފާނު އައްލާހު އަކްބަރު ކިޔާ ހަށަން ބަނދެވަޑައިގަތޭ. އެއަށްފަހު ކުއްލިއަކަށް އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވަމުންދިޔަ ޤުރުއާނުގެ މޫރިތި އާޔަތްތައް ހިނދުކޮޅެއްގެ ތެރޭގަ ކެނޑިގެން ދިޔައޭ. އަދި ޢުމަރުގެފާނު ހަޅޭއްފުޅު ލައްވާ ގަތޭ. އެކަލޭގެފާނު ވިދާޅުވަމުން ގެންދެވިއޭ، ތިމަންނަ ޤަތުލު ކޮށްލައިފިއޭ. އެއަށްފަހު ޢުމަރުގެފާނު މަޑުމަޑުން ވެއްޓިވަޑައިގަންނަވަމުން ދިޔައޭ. އެވަގުތު އެކަލޭގެފާނު އަތްޕުޅުން ޢަބްދުއްރަޙްމާން ބުން ޢައުފް ގައިގަ ހިއްޕަވާ އެކަލޭގެފާނު ކުރިއަށް ޖައްސަވާލެއްވިއޭ. އަދި ޢަބްދުއްރަޙްމާން ބުން ޢައުފް އަވަސް އަވަހަށް އެކަލޭގެފާނު މުސްލިމުންނާއިގެން ދެރަކުޢަތް ކުރައްވާ އެރޭގެ ފަތިސް ނަމާދު ކުރެއްވުމަށްފަހު އެބޭކަލުން އަވަސް އަވަހަށް ޢުމަރުގެފާނު އަތުލަފިކޮށްގެން އެކަލޭގެފާނުގެ ގެކޮޅަށް ގެންދެވިއޭ. އަދި އެއަށްފަހު އެކަލޭގެފާނު ކިރުފޮދަކާ އަދި ޒަބީބު ކިޔާ ބުއިމެއް ދެއްވިއޭ. ނަމަވެސް އެ ހުރިހާ ބުއިމެއް ވެސް އެކަލޭގެފާނު ބައްލަވައިގަތުމުން އެކަލޭގެފާނުގެ ބަނޑުފުޅުން އެތަކެތި ބޭރުވެގެން ދިޔައޭ. އަދި ގޮހޮރު ފޫގޮސް، ބަނޑުވެސް ވަނީ ފޫގޮސް އެ ޚަންޖަރު ހަރާލުމުގެ ސަބަބުން. އަދި ޢަބްދުﷲ ބުން ޢައްބާސް ވިދާޅުވަނީ، މި ޙާދިސާ ހިނގި ޤާތިލް އާދެ މުޖުރިމް އަބޫ ލުއުލުއު އަލް މަޖޫސީ ޢުމަރުގެފާނު އެކަންޏެއް ނޫނޭ ދޯ ޤަތުލުކޮށްލީ. އޭނަ ޢުމަރުގެފާނުގެ ބަނޑަށް ޚަންޖަރު ޖެހުމަށްފަހު، މުސްލިމުން ނަމާދު ކުރަން ތިބި ސަފްތަކު ތެރެއަށް ވަދެގެން އޭނަ ދަމުން އޭނަގެ ގެންގުޅުނު ޚަންޖަރު ފަރާތް ފަރާތަށް ހޫރަމުން ދިޔައީ. އެ ހާދިސާގަ ބައެއް ރިވާޔަތްތަކުގަ 13 ބޭކަލުން، އަނެއްބައި ރިވާޔަތްތަކުގަ 12 ބޭކަލުން ޒަޚަމްވެ ވަޑައިގެންނެވި ކަމާ، އޭގެ ތެރެއިން ހަ ބޭކަލުން ނުވަތަ ހަތް ބޭކަލުން އަވަހާރަވެ ވަޑައިގެންނެވި ކަމަށް މުއައްރިޚުން ފާހަގަކުރައްވާފައިވޭ. ކޮންމެއަކަސް ޢުމަރުގެފާނު އެ އާލާސްކަންފުޅުގަ ދެތިން ދުވަހަކު ދުނިޔޭގަ އޮންނެވި ކަމަށް ވެސް ބަޔާންވެގެންވޭ. މިގޮތަށް އޮންނެވި ދުވަސްތަކުގަ އެކަލޭގެފާނުގެ އަރިހަށް މުސްލިމުން ޒިޔާރަތްކޮށް އެކަލޭގެފާނަށް ހިތްވަރު ދެއްވަމުން ގެންދެވި. އެގޮތުން އެކަލޭގެފާނު އަރިހަށް ވަޑައިގެންނެވި ޞަޙާބީ، އާދެ، އަންޞާރުންގެ ތެރެއިން ޒުވާން ބޭކަލެއް އެކަލޭގެފާނު ޢުމަރުގެފާނުގެ އަރިހަށް ވަޑައިގެން ޢުމަރުގެފާނު އިސްލާމް ދީނަށް ކޮށްދެއްވާ ޚިދުމަތްތަކުގެ ވާހަކަ ދައްކާ އެކަލޭގެފާނަށް އެކަމުގެ އަގު ވަޒަން ކުރައްވާ މިފަދަ ގޮތަކަށް މުޚާޠަބު ކުރެއްވުމަށްފަހު އެނބުރި އެ ތަނުން، އާދެ، ޢުމަރުގެފާނު އޮންނެވި ގެކޮޅުން ނުކުންނަން ދިޔަ ވަގުތު ޢުމަރުގެފާނު މި ފެނިވަޑައިގަންނަވަނީ އެ ޒުވާނާ ލައިގެން ހުރި ނުވަތަ އަނދެގެން ހުރި އިޒާރު، ތިރިން އަނދެގެން ހުރި އެތި އެކަލޭގެފާނުގެ ފުންނާބަށްވުރެން ދަށުގަ، އާދެ، ވާތަން، އިސްބާލުކޮށްފަ ވާތަން. އެވަގުތު ޢުމަރުގެފާނު ވިދާޅުވަނީ، "ردوا علي الغلام." ތިމަން ކަލޭގެފާނުގެ ގާތަށް ދެންމެ އެ ވަދެފަ ނުކުތް ޒުވާނާ އަދި އެއްފަހަރު ގެންނާށޭ. ދެން އެ ޒުވާނާ ޢުމަރުގެފާނު އަރިހަށް ގެންނެވުމުން ޢުމަރުގެފާނު ވަރަށް ލޯބިން، ވަރަށް މަޑުމައިތިރި ކަމާއެކު މިބުނަނީ، "يا ابن أخي، އޭ ތިމަންނަގެ އަޚާގެ ދަރިފުޅާއޭ، ارفع ثوبك، ކަލޭގެފާނުގެ ނުވަތަ ތިބާ ތި ލައިގެން ތިހިރަ އިޒާރު މަތިކުރާށޭ، އުފުލާލާށޭ. އެއީ، فإنه أنقى لثوبك، އެއީ ތިބާގެ ލައިގެން ހުރި އިޒާރަށް އެންމެ ރަނގަޅު، އެންމެ ސާފުވެ ގޮތޭ. އަދި أتقى لربك، އަދި ތިބާގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ބިރުވެތިވެ، އެބަހީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރުފުޅަށް ކިޔަމަންތެރިވުމުގައި އޮތް އެންމެ ރަނގަޅު ގޮތޭ. އެހެނީ ފިރިހެނުން ލާ އިޒާރު ނުވަތަ ތިރިން އަންނަ އެތި، އާދެ، އެމީހުންގެ ތަނބިކަށްޓަށްވުރެން ތިރީގަ އެ އިޒާރު ބެހެއްޓުމަކީ އެއީ އިސްލާމް ދީނުގަ ޙަރާމް ކުރައްވާފައިވާ ކަމެއް. އަދި މި ހާދިސާއާ ބެހޭގޮތުން ޢަބްދުﷲ ބުން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ކިބައިން އެކަލޭގެފާނުގެ ދަރިވަރުންގެ ތެރޭގައި ހިމެނިވަޑައިގެންނެވި އިސް އެއް ދަރިވަރު ކަމަށްވާ އިބްރާހީމް ނަޚަޢީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، ޢަބްދުﷲ ބުން ޢައްބާސް، އަދި ޢަބްދުﷲ ބުން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވިއޭ، ޢުމަރުގެފާނަށް ﷲ ރަޙްމަތް ލައްވާށޭ. އެކަލޭގެފާނު އެ އޮންނެވި އާލާސްކަންފުޅުގަ އެފަދަ ދަތި ޙާލެއްގަ އޮންނަވަމުން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްޤުފުޅެއް، އަދި ﷲ ޙަރާމް ކުރެއްވި ކަމެއް މީހަކު ކުރަމުންދާ މަންޒަރު ފެނިވަޑައިގަތުމުން އެކަމެއް މަނާކޮށް، އެކަމަކަށް އިންކާރު ކުރުމަށް އެކަލޭގެފާނު ފަސްޖެހިވަޑައި ނުގެންނެވިއޭ. އަދި މިއީ އަޅުގަނޑުމެން މިއަދު ޢިބްރަތް ލިބިގަންނަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ ލޯމަތީގަ ކިތައް ކަންތައްތައް، ކިތައް މުންކަރާތްތައް ފެނިގެންދޭތޯ؟ އަދި އަޅުގަނޑުމެން އެކަންތައްތައް މަނާ ކުރެވުން އޮތް ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން އެކަންތައްތައް މަނާ ކުރަން ޖެހޭކަން މި ހާދިސާ އެނގިގެންދޭ. މިއަދު އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް މުންކަރާތްތަކަށް އަރައިގަންނަމުންދާ ވަގުތުތަކުގައި އެ މުންކަރާތްތަކުން އެ ޒުވާނުން ސަލާމަތް ކުރުމަކީ އުއްމަތުގެ ވެރިންގެ ޒިންމާއެއްކަން މިކަމުން ހާމަވެގެންދޭ. އަދި ޢުމަރުގެފާނަކީ މުޅި އިސްލާމީ އުއްމަތް ދެކެވަޑައިގެންނެވި ވަރުގަދަ ވެރިއެއް. އަދި ހަމައެހެންމެ ޢަބްދުﷲ ބުން ޢައްބާސްގެ ކިބައިން ޢުމަރުގެފާނު އާލާސްކަންފުޅާ އޮންނެވި ދުވަސްވަރު ހިނގާފައިވާ އެހެން ހާދިސާއެއް ރިވާވެގެންވޭ. މި ހާދިސާ އިމާމު އަލްބާނީ ރަޙިމަހުﷲ ވަނީ ޞައްޙަ ކުރައްވާފަ. އަދި ޢަބްދުﷲ ބުން ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނަށް އަދިވެސް އިތުރު އެހެން ޞަޙާބީއަކު ޢުމަރުގެފާނު އާލާސްކަންފުޅާގެން އޮންނެވި ދުވަސްކޮޅު އެކަލޭގެފާނުގެ އަރިހަށް ވަދެވަޑައިގަތީމޭ. އެވަގުތު ޢުމަރުގެފާނު ޞަލާތު، އާދެ، ނަމާދުގެ މުހިންމުކަމާ ބެހޭގޮތުން ތިމަން ބޭކަލުންނާ ނަޞޭޙަތް ދެއްވިއޭ. އެގޮތުން އެކަލޭގެފާނު ވިދާޅުވިއޭ، لا حظ لأحد في الإسلام من أضاع الصلاة. އިސްލާމް ދީނުގެ ކިތަންމެ ކުޑަ ނަމަވެސް ނަސީބެއް ނަމާދު އަޅާ މީހަކަށް ލިބިގެން ނުވޭ. އެބަހީ ފުރިހަމަ މުސްލިމެއް ކަމުގަ މީހަކު ވާ ހިނދަކު އޭނަ ނަމާދެއް ނާޅާނެ. ނަމާދު އެޅުމަކީ އޭނަގެ ކިބައިން އިސްލާމް ކަމުގެ މަތިވެރި ނިޢުމަތް ނިއުޅައިގަނެވިގެން ހިނގައިދާނެ ކަމެއް ކަމުން ޢުމަރުގެފާނު އެކަލޭގެފާނު އަރިހަށް ޒިޔާރަތް ކުރެއްވި އުއްމަތުގެ ޒުވާނުންނަށް މި ބަޔާންކޮށްދެއްވަނީ. ނަމަވެސް، މިއަދު އަޅުގަނޑުމެން ވިސްނާލަންވީ، އަޅުގަނޑުމެންގެ މިސްކިތްތައް މިފަދަ ރަމަޟާން މަހެއްގަ ފުރިގެން ދިޔަ ކަމަށް ވިޔަސް، ދެން ބާކީ އޮންނަ 11 މަސް އެ މިސްކިތްތައް ފަޅުވެގެން ދަނީ. ނަމާދު ކުރާ ޒުވާނުން މަދުވެގެން ދަނީ. ނަމާދު ކުރާ ވަގުތު ޒުވާނުން ނަމާދު ނުކޮށް އެކި އެކި ކަންކަމުގަ އުޅޭތަން އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. އަދި މީ އަޅުގަނޑުމެން އެކަމާމެދު ހިތާމަ ކުރަން ޖެހޭ ކަމެއް. ނަމާދަކީ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ދުނިޔެއާ ވަކިވެވަޑައިގަންނަވަމުން ވެސް އުއްމަތަށް ކުރެއްވި އެންމެ ފަހުގެ ވަޞިއްޔަތް. އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، الصلاة الصلاة، އޭ އުއްމަތުގެ މީސްތަކުންނޭ، ނަމާދަށް ތިޔަބައިމީހުން ރައްކާތެރިވާށޭ، ނަމާދަށް ތިޔަބައިމީހުން ރައްކާތެރިވާށޭ. އަޅުގަނޑުމެން ގާތަށް ރަޙްމަތެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި އަޅުގަނޑުމެންނަށްޓަކާ އެބޭކަލެއްގެ ގައިން ލޭފޮދު އޮހޮރުވާލެއްވި، އަދި އަޅުގަނޑުމެންގެ އުފަލާ މުސްތަޤްބަލަށްޓަކާ އެ ހުރިހާ އުނދަގުލަކާ ދަތިކަމެއް ތަޙައްމަލް ކުރެއްވި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިފަދަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ވަޞިއްޔަތް ކުރައްވާފައިވާ މި މުހިންމު އަޅުކަމާމެދު އަޅުގަނޑުމެން ފަރުވާ ކުޑަކުރާ ކަމީ އަޅުގަނޑުމެން ބިރުވެތިވާންޖެހޭ ކަމެއް. އަދި ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މި ސުންނަތްތައް ތަބާވެ ވަޑައިގެން އުއްމަތް ދެކުނު އެންމެ ވަރުގަދަ އެއް ޚަލީފާ ޢުމަރުލް ފާރޫޤް ރަޟިޔައްލާހު ޢަންހު ވެސް އެކަލޭގެފާނު މި ދުނިޔެއާ ވަކިވެވަޑައިގަތުމުގެ ކުރިން އުއްމަތުގެ ޒުވާނުންނަށް، ޢަބްދުﷲ ބުން ޢައްބާސްމެން ފަދަ ޒުވާނުންނަށް ނަމާދުގެ މުހިންމުކަން ބަޔާންކޮށްދެއްވި. އަދި ޢަބްދުﷲ ބުން ޢައްބާސް އެ ޙާދިސާގައި ވިދާޅުވަނީ، ތިމަންނަ ދުށީމޭ ޢުމަރު ރަޟިޔައްލާހު ޢަންހު އެކަލޭގެފާނުގެ ހަށިކޮޅުން ލޭތައް އޮހޮރިގެން ދިޔަ ވަގުތު ވެސް އެކަލޭގެފާނު އެ އާލާސްކަންފުޅުގަ އޮންނަވަމުން ވެސް ނަމާދު ވަގުތު އައުމުން ނަމާދު ކުރެއްވިތަން. އަޅުގަނޑުމެންގެ ތެރޭގަ މީހަކުގެ އުޅަބޮއްޓެއް ނުވަތަ އަތުން ތަނެއް މަށައިގެން ހިނގައްޖެ ކަމަށް ވާނަމަ، ނުވަތަ މަލަންގަނޑެއް އަޅައިފި ކަމަށް ވާނަމަ، ގިނަ ބަޔަކު އެއީ ނަމާދު ދޫކޮށްލަން ލެވޭ ފަދަ ޢުޛުރެއް ކަމަށް ދެކިގެން ނަމާދު ނުކޮށް ތިބޭ މަންޒަރު ނުފެނޭތޯ؟ ފެނޭ. މަދުން ނަމަވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ހިނގާ ކަންކަން މީ. އާދެ، އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މިކަންކަމުން އެބަޖެހޭ ޢިބްރަތް ލިބިގަންނަން. މުސްލިމު ފިރިހެނަކަށް ނަމާދު ދޫކޮށްލެވޭނެ އެއްވެސް މަޤުބޫލު ޝަރުޢީ ޢުޛުރެއް ނެތި ދޫކޮށް ނުލެވޭނެކަން އަޅުގަނޑުމެންނަށް މިކަން އެނގިގެންދަނީ. ނަމާދަކީ ބަލި މީހާވެސް ކުރަންޖެހޭ އެއްޗެއްކަން، ޒަޚަމްވެފައިވާ މީހާވެސް ކުރަންޖެހޭ އެއްޗެއްކަން ހާމަވެގެން އަޅުގަނޑުމެންނަށް މިދަނީ. އޭގެ ސަބަބުން މި ނަމާދުގެ އަހައްމިޔަތުކަމާ މުހިންމުކަން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ. އަދި ނަމާދަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އުއްމަތަށް ދެއްވި މަތިވެރި މިޢުރާޖުގެ ހަދިޔާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުރެއްވި އެންމެ ޝަރަފްވެރި ދަތުރުފުޅުގަ، އިސްރާ ވަލް މިޢުރާޖުގެ ދަތުރުފުޅުގަ، އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔައްލާހު ޢަންހު އައްޞިއްދީޤުގެ ލަޤަބު އަޅުގަނޑުމެން ދެއްވުނު ވާހަކަ މި ޕްރޮގްރާމްގެ އިސްވެ ހިނގައްޖެ. އާދެ، އެ މަތިވެރި ޙާދިސާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އުއްމަތަށް ދެއްވި އެންމެ ބޮޑު ހަދިޔާއަކީ ނަމާދު. އެހެންކަމުން އަޅުގަނޑުމެން އެންމެ ލޯބިވާ ފަރާތަކީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކަމަށް އަޅުގަނޑުމެން ބުނަމުން ދާއިރު، އެކަލޭގެފާނު ކުރެއްވި އެންމެ މަތިވެރި ދަތުރުން އެކަލޭގެފާނު އެނބުރި ވަޑައިގަންނަވަމުން އަޅުގަނޑުމެން ގެނެސްދެއްވި ހަދިޔާ އަޅުގަނޑުމެން ގަބޫލު ނުކުރަންވީ ކީއްވެގެންތޯ؟ އަދި އަޅުގަނޑުމެން ދެކެ އެކަލޭގެފާނު ލޯބިވެވަޑައިގަންނަވާ މިންވަރު އަޅުގަނޑުމެންނަށް އެނގޭއިރު، އަދި އަޅުގަނޑުމެން އެކަލޭގެފާނު ދެކެ ލޯބިވާ ކަމަށް އަޅުގަނޑުމެން ބުނާއިރު، އެކަލޭގެފާނު މި އަޅުގަނޑުމެންނާ ވަކިވެ ވަޑައިގަންނަވަމުން ކުރެއްވި އެ މަތިވެރި ވަޞިއްޔަތާ މެދު އަޅުގަނޑުމެން މިހާ ފަރުވާ މި ކުޑަކުރަނީ ކީއްވެގެންތޯ؟ މީ އަޅުގަނޑުމެން މިއަދު ސުވާލު ކުރަން ޖެހޭ ކަމެއް. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުންނޭ، މި ބަރަކާތްތެރި ރަމަޟާން މަހަކީ އަޅުގަނޑުމެންގެ އުޅުމާ ގުޅުން އިޞްލާޙު ކުރަން ރަނގަޅު މައްސަރެއް، ރަނގަޅު ފުރުޞަތެއް. އެހެންކަމުން މި ދުވަހުން ފެށިގެން އަޅުގަނޑުމެން ހިނގާ ފަރުޟު ފަސް ނަމާދު ކުރާ ބަޔަކަށް އަޅުގަނޑުމެން ވުމުގެ މަތިވެރި ޢަޒުމް އާކުރަން. އަދި ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ނަމާދުތަކަށް ރައްކާތެރިވާ، އަދި އަޅުގަނޑުމެންގެ މަތިވެރި މާތް ޞަޙާބީންގެ ޙަޔާތްޕުޅުން ޢިބްރަތް ލިބިގަންނަ ބައެއް ކަމުގަ ލެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާއެކު ސުވަރުގޭގަ ވާ ބައެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ލެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.